땡볕 읽어주세요. Điều hướng trong đồng bằng sông Mekong. Đồng bằng sông Mekong là một hệ thống rộng lớn của sông và các nhánh sông cuối cùng gặp Biển Đông, tạo nên sự pha trộn quyến rũ giữa nước ngọt và mặn, các chợ trôi, thuyền gỗ truyền thống và cảnh quan xanh mát dọc theo bờ sông tạo nên một bức tranh hấp dẫn về cuộc sống trong vùng lợp nước này. Điều hướng trong đồng bằng sông Mekong. Đồng bằng sông Mekong một hệ thống trong đồng qua sông và các nhân sông quay cung cấp biển đông tạo nên xuất phát trong quen do chiều nước ngọt và nước mặn. Các trò chơi truyền thông và cảnh quan xanh mặt dọc theo sông tạo nên một bức tranh hấp dẫn về cuộc sống trong vùng vùng lục nước này. Mekong Delta Mekong Delta는 강과 하류의 거대한 네트워크로 구성되어 결국 남중국해와 만나게 되어 담수와 염수의 매혹적인 혼합물을 형성합니다. 떠다니는 시장, 전통 나무 보트, 그리고 강변의 무성한 녹지는 미물에 중점을 둔 지역에서 생활을 생생하게 그려냅니다. 이렇게 똑띵한 메콩 대타 항해. 메콩 텐타는 강과 하류의 거대한 네트워크로 구성되어 결국 남중국해와 만나게 되어 담수와 녹수의 매혹적인 혼합물은 형성합니다. 토타니는 시장, 정통 나무 보트, 그리고 강변의 무성한 녹지는 이물의 중첨은 눈 지역에서의 상황은 생생하게 그립니다. 땡볕 한번 볼게요. 류홍 중동방 송메콩 류홍 라지 Điều hướng중방 송 메콩 강송 메콩 네, 메콩 메콩 강. 강의 류홍 델타, 주홍 델타예요. 델타가 이게 삼각줄. 메콩강 하고 동방 삼각줄 있는 항해 주홍 동방 라지 đồng bằng삼각줄 동방 삼각줄 그 밑에 강 메콩강 밑에 메콩강하고 바다 맞나요? 송 메콩 캅 비엔 그 동방 삼각줄 đồng bằng tinh thần cam sam các ok chủ ok 삼각줄의 주홍 항해 동방 송 메콩 동방 메콩강의 삼각줄 메콩강 네. 델타에서 뭐 해총 론큰큰 론이 큰이죠. 네. 송바 파도 송은 파도 큰 시스템 아 시스템 강의 큰 시스템 네. 뭐 해총 좀아 송은 파도죠. 송 송, 파도 강.
아, 장강강. 강, 네. 강의 큰 시스템. 그 다음에, 네. 막, 딱, 냥송. 냥, 뭐예요? 아, 강. 흔강, 작은 거, 예, 냥. 아, 네, 작은 강. 아, 강, 강의 어떤 작은 것. 나, 꼬에야, 꽁깝. 위엔동. 이거, 외국 그, 마지막 바다로 가는, 바다와 만나는. 네네 바다와 만나는 뽕갑 갑 비엔동 꾸이 꿈은 뭐예요? 외국 마지막 아 마지막에 꾸이 꿈 네네 바다와 강이 바다와 만나는 거. 네. 아 다운은 조성하다. 아아 조성하다. 만들다 조성하다 네. 수파총 총꿰 파초. 과천 라지 파초. 나 미스. 미스. 또 과천 아, 석다. 석다 아 이렇게 섞인다 아. 섞인다 그러니까 이거 민물하고 바닷물하고 섞인 강 네, 송 맞는 녹 맞는. 녹송 강물 아, 네. 녹 녹송 and 바닷물 마다문, 네. 아 바커요. 녹 녹변 아 파총 바초, 네. 네, 꽨주자 능록 늑못, 네. 민물 마실 수 있는 민물 네. 아마 능맘 바닷물 바다문, 네. 아 오케이 바닷물이 서로 만나고 각쇼쩌이 시장 수상시장 네, 시장 그때 수상시장 문의해. 수상시장 아, 주산시장, 네. 아, 조이, 조이, 수상시장. 또 조이. 저 아, 노이 신, 베트남어 저 노이 네. 조, 오케이, 조너이. 오케이. 주엔꼬, 주엔, 주엔, 나무 나무 나무배. 나무배 네. 아, 꼬가 그럼 나무예요? 꼬? 네. 고 나무 네. 나무꼬. 아, 점점 전통 나무배. 네. 그 다음에, 깐샨. 또? 생맛 이거 아름다운 처럼 깐 풍경 깐관 네. 산맛 아름다운 풍경 좋대요 보송 강을 따라서 아, 네, 맞아요. 강 다운은 뭐 목잔 합잔배 뭐 못, 못, 목잔 아, 그림. 그림 같은 네, 그림 같은. 합장 매 아까 수확송 강 곡성? 아 아까 나왔었는데 생명. 생명 오케이 생활 생활 삼 수확송 아네 보성 종봉랍 녹나이 물에서의 네 네네 봉락 봉락 그려줍니다. 아 메콩 이콤 티엔베 할게요. 동보 델타 주홍 아. 강해 동보 강송 쇼. 하류는 맨 끝, 꼭. 아. 하류, 거대한, 론. 네, 맞아요. 네트워크, 망. 구성 만들어지다 구성되다 아, 구성되다. 아깝 비엔 담수 녹 뉴욕?
Yamsu, nước mặn.네, À, nước ngọt và nước mặn được. nước Faro được kia. Chơi gì cô? Chơi. Chơi. Chợ chợ nổi đấy. À, cho nói, cho chơi. Đấy. À, chú em cô. Đấy. Chân Đang thông. thông mũ. Chú em cô. Chân thông. Xuân, xuân. Xuân. Thằng gương. Xuân, xuân mắt. Chúc Xanh mát đấy. cô sung tàu nên một bông trần. Thăm, xem ngoài. Cuộc sống, cuộc sống. À để xem hoa. Trong ban lắp nước đài. Mũ đê trung trọng. Bún lắp trung trọng. À Này. xem hạt kê Xanh xanh mua. hà kê nên. Iko muốn nhìn của xem hoa rết. Xanh xanh hà kê. Iko ý mì gà. Sara ý mì gà chorong. À, Sarah. Sarah. À, để Sarah. Để tìm chắc cả mà nhé. Tìm biết. Da Nang과 대리석산, 중부 베트남에 위치한 다낭은 황금빛 모래사장과 상징적인 대리석산으로 알려져 있습니다. 이 서해안 돌출 지대에는 돌출 지대라고 하는 게 나을 것 같아요. 지대에는 5대 사원과 동굴로 장식되어 있으며 동해와 주변 시골의 하트인 전망을 제공합니다. 녹갱한 네, 다낭과 대리석산, 중부 베트남에 위치한 나낭동, 나낭은 황금빛 모래 사장과 상징적인 대리석산으로 알려져 있습니다. 이 석화암 돈준 지대에는 고대 사원과 동굴로 장식되어 있으며 동해와 주변 시 고래 텍스인 전망은 제공합니다. 네, 띵긋. Đà Nẵng và Núi Ngọc. Miền Trung Việt Nam có thành phố ven biển quyến rũ Đà Nẵng, nổi tiếng với bãi biển cát và núi ngọc biểu tượng. Những thác đá vôi này trang trí với đền tháp cổ điển và hang động, mang đến tầm nhìn toàn cảnh về Biển Đông và quê hương xung quanh. Đà Nẵng và Núi Ngọc, miền Trung Việt Nam có thành phố ven quên chủ Đà Nẵng nổi tiếng với bãi biển cát và núi nước biểu trưng là núi tắc đá vôi này trang trí với đền tháp cổ điển và hang động mang đến tầm nhìn toàn cảnh về biển Đông và quê hương xuân quan. Xung quanh để Sáng quả.여기 구글 맵으로 한번 네. 다낭 한번 볼게요. 그 거기 그 다낭 가봤어요? 네, 다낭 한번 가봤어요. 그러면 거기 그 누이 녹 알아요?
Núi Nóc. Núi Nóc Búa đó.몰라요? 네. Do you know? 나는 알아요. 나는 가봤어. 오토바이 아. 타고 내가 다낭에서 아. 호이안까지 가봤어요. 그리고 여기 송차반도도 한 바퀴 돌아봤어요. 여기 네, 호이안 있고. 다낭에서 산하고 바다 좋아요. 아, 좋아요. 여기 보면, 여기 다낭, 무케이. 네. 그다음에 여기 호이안 가다 보면, 여기 산 있어요. 산 다이브 빵마씨. 이걸로 위성 지도로 봐야 되는데. 링크 골프 클럽 뉴한손 여긴가? 네, 우한선. 아, 이거. 여기. 나 아, 이거. 네. 아, 여기 가봤어요. 여기 동굴 있고, 아마 여기 누이녹? 아, 누이녹. 누이녹? 대리석 산인가 봐. 여기 얘기하는 거. 여기 올라가 아. 봤어요. 가봤어요? 아, 가봤어요. 근데, 아. 저는 호텐에서 호텐부터 류넉까지 멀어요. 아, 오케이. 나 오토바이 타고 여기 가서 올라가 봤어. 아, 네. 아, 오케이. 오케이, 한번 봅시다. 띵글 먼저 보고 띵 한번 볼게요. 다낭바 네. 누이녹 대리석 맨충 매남 중국, 네. 중부 지역 네, 중국. 맨포 땀포 맨 도시 그 다음에 비엔 다낭 같은 비엔 뱅꾼 왼쪽? 뱅준 비엔 아니에요. 비엔 왼쪽? 뱅주 아아 뱅주는 뭐예요 그럼? 괜주 어필하다 어필하다 아아아 어필하다 다낭은 매력적인 바다다 이렇게 노이땡 유명한 네 보이베린 바다 까빠 누이노크 까빠 갓갓 예 하고 누이 아아 갓갓아 갓은 뭐예요 모래, 아아아 바이빈 갓아 뭐래 모래과 산, 산, 산옥, 녹산, 어, 녹산에 대륙산, 류총, 묘도, 류동, 아름다움, 묘도, 한국의 김치 같은, 저 김치, 김치, 묘도. 류동, 아, 네. 오케이. 상징하다. 아, 상징, 요정, 아, 네. 상징입니다. 오케이, 유명한. 융, 아, 딱, 다, 보이나이. 융, 딱, 다, 보이나이. 폭포. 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 네. 딱, 다, 보이나이. 장치. 장식품 아. 모이 된 떡고된 옛날 고전 옛날에 된떡탑 하고다 네. 한동 동굴 네. 한동 그 제주도 할때 했었어요 만장굴 한동 만장굴 아, 네. 광빙에서 알아요, 항동이 알아. 많이 알아. 있어요. 네. 광빈, 네. 망된, 땀님, 보안단. 망된, 무한대나.
가치고 가치고 와요. 아, 오케이. 있는 망대. 망대 난이 망태요. 네. 보안관. 관은 아까 경치? 또한 가인. 미엔동 동 동쪽 바다. 미엔동. 또한 가인 존경. 아. 존경. 구엔 홍송관. 고향, 고향, 아, 외흥 근처, 한데 외흥 근처. 아, 송관의 고향입니다. 송관. 아, 네. 송관. 아. 오케이. 띵, 띵 하나 할게요. 한양 대리석 산. 녹 대리석. 아마 녹이 저것도 있어. 뜻이 진주? 진주? 녹자해. 진주, 진주, 녹. 보석, 보석, 녹. 녹. 보석이라는 말이 있던 보석. 보석. 트레저리. 보석. 녹자의 진주. 북극에 진주 많아요, 진주. 녹자의. 이거 진주 알아요? 진주? 보석? 네네, 진짜 그 이렇게. 굴도는 조개 속에 있는 보석. 진짜 막 역자 억자. 중국 맨 중. 베트남 다낭 황금빛 모래가 아까 뭐라고 했죠? 모래 갓. 아 네. 바이벤 깍 and 상징적인 사장 상징. 상징 땡볕. 미운충. 미오 뜨 네. 미운충. 뜨뜬 네. 상징적인, 누이, 녹, 누이 녹. 석회암, 누이 녹. 암은 볼일 뜻하는 거예요. 볼. 뇽, 딱, 따, 보이나이. 돌출지대는 이렇게 돌출 뜻 알아요? 돈춘? 이렇게 서사 있는 거 돌출하다 네, 이렇게 화산 근데 이거 이게 있어. 돌출 튀어나오는 거 지대에는 고대 사원 탑 고전 네, 답고리엔. 탑 고전 동굴 한동 장치 장 동해 파이동 탁 트인 전망을 제공한다 전망 전망인데 탁 트인 전망이니까 땅눈 도안 칸 또한 가인데 도안 칸 오케이. 땡뱅 먼저 할게요. đời sống biển đa dạng. Biển cả của Việt Nam đầy đủ, đời sống biển đa dạng, tạo nên một thiên đàng cho người lặn và người điều hành thủy thủ. Rạn san hô của quần đảo, Côn Đảo và Phú Quốc là một thế giới dưới nước đầy màu sắc với cấu trúc san hô rực rỡ, cá nhiệt đới và sinh vật biển độc đáo. Rồi sang biển, ta sang. Biển cả của Việt Nam đại chủ tôi sông biển đa dạng tạo nên một chén tàng chỗ ngôi lăng và ngôi dư ăn tươi trước dân sản phố qua quần đảo và Phú Quốc là một thế giới dồi nước đầy màu sắc bồi cao chốc san hô chốc tha nhiệt đôi bà sinh bát biển độc đáo da양한 해양 생물 베트남의 바다는 다양한 해양 생물로 가득 차 있어 스노클링
스노클럭 스노클링 하는 사람. 스쿠버 다이버들에겐 낙원입니다. 본다오 섬과 후콕의 산호초는 생생한 산호 구조, 다채로운 물고기, 그리고 독특한 해양 생물로 가득한 수중 세계를 제공합니다. 독특한 해양 생물. 베트남의 바다는 다양한 해양 생물로 가득 차 있어 스노클러와 스쿠버 다이버들에게는 낙원입니다. 곤다오 섬과 북극의 산호초는 생생한 산호 구조, 다채로운 물고기, 그리고 독특한 해양 생물로 가득한 수중 세계를 제공합니다. 네, 띵백 먼저 할게요. 노이 송비엔 다장, 다양한 노이 변화, 송 강비엔 바다. 송 네. 강이에요? 너의 성. 노이 송 라지? 해양 생한. 생물. 네. 도이송 다양한 도이 해양 생물 도이송 하면 생물 네. 도이송 살아있는 생물 바다 생물 비엔 바다 생물 해양 생물 비엔 다 베트남의 비엔카 바다. 바다 네. 바다가 다이주 도이송 비엔 해양 생물 네. 네. 다양한 해양 생물 또 이송변 나이츄 있어요. 있어요. 네. 나이츄 따오는 모첸 당초 모티랑 모첸당 유명하다? 아니에요. 모첸당 전국 존 유어일란 스노클링 하는 사람 란 스노클 마뉴이 라이벌 듀한투투 이거 스쿠버 다이버 투투 스쿠버 다이버 스쿠버 다이빙 와라이빙 그 하는 사람을 위해서는 모젠장 좋은 곳 낙원 모년년당 년첸첸당 이거 네. 우리 한국말에 이런 말 있어요 천당 아, 천국 전당. 낙원 첸당 전국 맞아요? 천국하고 같은 의미예요 천당 아, 네. 천국 천당 첸당 네. 그 다음에 또 노이 노이 주한 주한 쭈쭈 쭈쭈 무슨 뜻이에요? 쭈쭈 뒤도 시먼 해원 예 이렇게 쭈쭈레원 오케이 두주 란산호 쿠아 관다오 섬섬 란산호 란은 뭐예요? 단단 랏. 산호굴락 산호굴락 산호? 산호는 그 코럴 산호 아, 네, 산호, 네. 산호 같은 같아 한국어 한국도 산호라고 그래. 산호초, 그래.
À, đi. Hàn Hàn Quốc에서 어디에 산호 있어요? 제주도 조금 있고, 보통 제주도. 산호초, 한국 산호초, 이렇게 있긴 있는데, 많지는 않아요. 그리고, 달라요. 이거, 아. 베트남, 푸꾸옥 산호초, 동남아 산호초는 따뜻한 물이 있어서 막 산호초가 넓어. 네. 넓은데, 이거 한국 산호초는 그냥 말 그대로 해양 생물이에요. 그, 또이송비엔 네. 조금씩 있어요. 좀 달라요. 우와, 권다오 섬. 보란성 네. 아, 그 다음에 후콕. 이거 다오도 꼰섬 아니야, 그럴까? 권다오 하면? 섬, 꼰. 아, 성군. 권다오, 어쨌든. 그리고 후콕, 라, 모, 체조이. 체조, 세계, 네. 요이노, 다이마오삭. 물. 조이녹 뭐예요? 문 위에 물 위에. 아래 문 아래 아, 물 아래. 아, 네 좋아요. 문 아래 나이마우삭? 아름다운 빛깔? 아니요 마우삭 특색 다채로운. 아네 특색 마우삭? 반갑지 않게 자이 마우삭 특색 있는 뭐 까우쭉 산호 쪽로 그 산호가 있고 까우쭉 산호에 늑즈 군락 까우쭉 아 쪽로 늑즈 아 쪽쪽 많이 특색 같은 아 특색 있는 특색이면 많이 아, 다채로운, 다양한. 네 까, 니, 또이. 그러니까, 바다 물고기. 까, 니, 아니, 너희 또이. 특이한 물고기들. 니, 또이. 아름다운 물고기. 연도 열대 물고기. 아니요 니 너희 니, 또이, 라. 다채로운. 연대 아, 니또. 니또. 연대면 전생 연대 재수 연대 생선 니또이, 다채로운. 와 신밧 벤 독다오. 신밧 세상? 비엔독다오 수중 생물 생물 해양생물 비엔 신밧 비엔 해양생물 네. 아 오케이 독다운 다치 독특한 독특한 오케이 한국어 볼게요 해양생물 라 또이송 비엔 다장 녹다 아 베트남의 바다 비엔, 오, 베트남, 그다음 고, 또이, 송비엔, 다짱, 신발 네 생물 스노클로, 뉴일란, 뉴일란, 네 스쿠버 다이버, 뉴이 뉴 비도 뚜조 뉴이 뚜조 낙원 천장 아 젠장 낙원입니다 낙원 천당 천국 젠땅 네. 젠땅 비엔당 네. 젠땅 산호, 산호조 뭐요? 라 산호 아니죠? 산호, 또 네. 산호,
san hô, lăn chăn san hô, Đấy. nhân san hô, qua quần đảo, tàu quần đảo quốc, cá chết, đảo sông biển tục tàu, Để... Chung thế giới Tư trung trước để đây thế rồi rồi thế nó giới dưới nước để thế rồi rồi nó màu sắc hồ không gặp hồ ok ok Ama 이거 더 조금 더 하고 7, 8 하고 9, 아 내일도 베트남 바다 하고 모레 한국 바다 하면 될것 같아요. 오케이 네. 여기까지 하면 돼. 8분 남았는데 오늘 여기까지. 네. 수고했어요. 네. 네, 수고했어요. 네, 감사합니다. 당신 네, 잘 쉬어요. 네. 네.